ถึงชั่วดี สังฆคุณทูลไว้ในชีวิต เพื่อจ้วยปิดปลดตุ๊กข์เป๋นสุขี ด้วยบุญอภิวันท์อัญชลี สวัสดีโดยก๋านนิรันดร์เทอญ 10 นิ้วกราบแนบใต้ไหว้สาปารมีธรรม ในครูบาอาจ๋ารย์ พระมหาเถรานุเถระ ท่านเจ้าคณะพระสังฆาธิการทุกรูปทุกต๋น ขอความสุขความสวัสดี ในธรรมะแห่งองค์สมเด็จพระชินสีห์ สัมมาสัมพุทธเจ้า จงมีแก่บรรดาศรัทธาสาธุชน ท่านผู้ฟังทุกท่าน ตี้มีโอกาสเปิดเครื่องฮับฟังรายก๋านเสียงธรรมก่อนหลับต๋า ตางสถานีวิทยุเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM ความถี่ 104.50 เมกะเฮิรตซ์ ส่งสัญญาณจากวัดจ๊างก๊ำสู่วัดฝายหิน ต๋ำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ นครพิงค์แก้วกว้าง เมตต๋าในท่านพระครูสมุห์ วิสุวัฒน์ วรกิจโจ อธิการสมภารวัดฝายหิน ผู้อำนวยการสถานีวิทยุแห่งนี้ รายการนี้นำเสนอเพื่อพิจารณาโดยอาตมาภาพ พระมหาประสิทธมาภินันโท วัดจ๊างก๊ำ ต๋ำบลมะกอก อำเภอป่าซาง จังหวัดละปูน น้อมนำเอารายการนี้มาสาธกมาสาธยาย เอาสิ่งตี้ดีตี้งามมาอู้มาจ๋าหื้อญาติโยมสาธุชนได้ฟัง ต๋ามตี้ได้อู้ได้กล่าวกั๋นไว้ว่า ถ้าวันไหนตรงกับวันศีลวันพระ จะได้นำปาญาติโยมปากั๋นสมาทานศีลห้า กล่าวศีลห้า อาบน้ำฟังธรรม แล้วก็จะได้ฟังพระธรรมเตสนาเป๋นลำดับไป ก่อนอื่นปาญาติโยมสาธุชนระลึกนึกถึงศีลห้า เป๋นค่าวจ๊อยตี้เปิ้นกล่าวเอาไว้ว่า พระพุทธองค์เปิ้นทรงตรัสไว้ โลกอยู่ จักอยู่ได้ด้วยความสุขสันต์ หากคนเฮานี้หวังดีต่อกั๋น ละเว้นสิ่งอันสามานย์หยาบจ๊า ทรงบัญญัติถึงความชั่วตึงห้า ตี้จักนำปาเดือดร้อน ทรงจี๊หื้อหันอันผลสะต๊อน จักไหลมาค่อนคนทำ สอนหื้อละเว้นก่อเวรสร้างกรรม ตี้มันจักนำความตุ๊กข์ปายหน้า ศีลข้อนึ่งนั้นเว้นจากก๋านระรานเข่นฆ่าย่ำยีบีฑาญาติมิตร เพราะสัตว์ตังหลายย่อมฮักจีวิต บ่ผิดแผกผู้หญิงจาย ลองกึ๊ดผ่อเต๊อะ เฮาฆ่าเปิ้นต๋าย เปิ้นย่อมเสียดายฮ่างก๋ายเปิ้นเจ้า ฆ่าเมียเหลือผัว ครอบครัวลูกเต้าต้องโขดแค้นเฮาแน่แต๊ ต๋ายละตวยล้างแค้นกั๋นบ่หวั่นก๊านแป๊ ขอหื้อแก้แค้น ขอหื้อได้แก้แค้นคน โลกเลยเดือดฮ้อนวุ่นวายสับสน สร้างความกังวลกั๋นไปทุกด้าน ส่วนศีลข้อสองเปิ้นห้ามลักทรัพย์จับของอื่นผู้มาครอง สิ่งไหนก็แล้วแม้นมีเจ้าของ บ่ควรหมายปองลักย่องซ่อนผ้า สมบัติตังหลายปัจจัยสี่ห้าของเปิ้นหามายากนัก ถ้าเป๋นของเฮา เฮาก็ย่อมฮัก ถูกลักก็ต้องเสียดาย ต้องเจ็บต้องแค้นเมื่อฮู้ของหาย เซาะหาวุ่นวาย เปิ้นจ่มเปิ้นซ้ำ ศีลข้อตี้สามเปิ้นก็ได้ห้ามประพฤติกาเมหื้อเว้น ผิดผัวผิดเมียเสื่อมเสียขอเน้น อย่าได้หลงเล่นมัวเมา แม่ญิงคบจู้ลบหลู่เกียรติผัว ปาหื้อครอบครัวแตกร้าวเศร้าสร้อย ศีลข้อสี่นั้นเปิ้นห้ามมุสา เอากำเท็จมาอู้จ๋าตอบท่อง จุคนหลงใหลเข้าไปเกี่ยวข้อง เสียเงินเสียทองสินทรัพย์ จุสาวเสียใจ๋เสียตั๋วย่อยยับ อับอายขายหน้าผู้คน เยียะเปิ้นเจ็บจ๊ำระเวเหหน ลำบากลำบนตุ๊กข์ทนหม่นไหม้ ระวังเน่อกรรมจัก ต๋ำตอบได้ แถมบ่เมินไปหันฤทธิ์ คนเฒ่าว่าเวร แต่ก่อนนี้ปิ๊ด มันติดขอบดงเบ้ายา บ่าเดี่ยวซ้ำฮ้าย ตวยโวยนักหนา มันออนไลน์มา ตางอีเมหั้น สร้างกรรมไว้ไหน จ๋ำไว้แม่นมั่น ตวยตอบฮ่วมวันนั่นแหละ สิ่งไหนบ่ดีบ่ควรข้องแวะ หื้อไปแตะต้องเนินนาย ศีลข้อตี้ห้า ห้ามดื่มสุราน้ำปิ๊ด เครื่องดองของเมาแถมหลายจนิด ออกฤทธิ์ปาหื้อมึนเมา คนหลวกกิ๋นแล้วก๋ายเป๋นคนเข่า สติของเฮาควบคุมบ่ได้ ห้องใจ๋บ่ดีเป๋นฮ้องเป๋นไห้ เยียะหยังลงไปบ่ฮู้ ฮ้องไห้หาผัว ฮ้องไห้หาจู๊ เปิดปากเล่าอู้บ่อาย เกยมีความลับก็กลับขยายมาสาธยายหื้อเปิ้นฮู้สิ้น คนเกยใจ๋ดีก็มาใจ๋หิ้น เป๋นคนทมิฬหยาบจ๊า ใผอู้ผิดหูเป๋นต้องฮ้องต๊า อวดเก่งอวดกล้าเหนือคน ฮ้องหมาเลียปาก และก็ปะเลียปากหมา ขับรถไปมาตกข้างหนตาง ฮ้องขับไปจนปี้น้องจาวบ้าน สร้างความเสียหายวุ่นวายหลายด้าน เสียเงินเสียก๋านเสียงานเสียมิตร พ่องเสียแขนขา พ่องเสียจีวิต ก็เพราะฤทธิ์น้ำเหล้าเมรัย เมื่อเกิดเรื่องแล้วได้แต่เสียใจ๋ บ่จ้างเยียะใด พ่องก๋ายเป๋นบ้า หากเฮาครองตั๋วอยู่ในศีลห้า ต๋ามกำพระพุทธาสอนไว้ คงสุขีบ่มียากไร้ อยู่ฮ่วมกั๋นได้สบายสบาย ญาติโยมสาธุชนท่านผู้ฟังตังหลาย อันนี้เป๋นส่วนนึ่งวัจนะประพันธ์เรื่องศีลห้า อาตมาภาพพระมหาประสิทธมาภินันโท ก้อนไก๊เอามาอู้มาจ๋าสาธยาย หื้อญาติโยมได้ยินได้ฟังเป๋นลำดับไป ลำดับต่อจากนี้ไปก็จะได้เตสน์เตสนา พระธรรมเตสนา พื้นบ้านล้านนา ธรรมัสสวนกถา เรื่องบัวสี่เหล่า บัวสี่ก๋อ เป๋นจาใดตั้งใจ๋ฟังเน่อ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธุโน สัทธัมมัง สุตวา สัพพัสสะมิง จินะสาสะเน กัปปะเน สัตตะสหัสสานิ ทุกขติง โสนะ คัจฉติติ สาธะโว ดูราสะปุริสะตังหลาย ตังญิงตังจาย ละลำแล้วแต้วเฒ่า มีศรัทธาผู้มีปะสาทะความเลื่อมใส ปากั๋นตั้งอกตั้งใจ๋ เปิดวิทยุคลื่น 104 วัดฝายหิน ต๋ำบลสุเทพ อำเภอเมืองเจียงใหม่ นครพิงค์แก้วกว้าง ลำดับรายก๋านต่อจากนี้ไป เปิ้นว่ากล่าวไว้ว่าเป๋นรายก๋านเสียงธรรมก่อนหลับต๋า อาตมาภาพพระมหาประสิทธิ์ธรรมาภินันโท อธิก๋านสมภาร วัดช้างก๊ำ ต๋ำบลมะกอก เวียงเวฬุคาม ป่าซางแก้วกว้าง หริภุญชัยเมืองหลวง ศรัทธาตังหลายตั้งอกตั้งใจ๋ฟังน้ำฟังธรรม เนื่องโดยวันนี้เป๋นวันอัฏฐมีปู๋จา เดือน 6 ใต้ เดือน 8 เหนือ แฮม 8 ค่ำ พร่ำว่าเป๋นวันถวายพระพุทธสรีระ คือว่าเผาพระเพลิงพระพุทธสรีระ พุทธเจ้าสมณะโคดมล่วงไปแล้ว 2562 ปี๋ หมู่เฮาเหล่าเจ้าข้าบ่ละเสียยังฮีต ลีดเสียยังอริยะ คำนองของประเวณีบัณฑิตนักปราชญ์กระทำบำเพ็งกั๋นมา เมื่อแต่เจ๊าปากั๋นไปวัดไปวา วัดไก๋บ้านไก๋บ้าน วัดเฮาก็เข้าไปไหว้สาสักการะปู๋จา อย่าหื้อเข้าทำนองว่าวัดตั๋วบ่ไหว้ไปไหว้พระเจ้าวัดอื่น หื้อมีมักใฝ่ฮอยตังธรรม วันศีลนำมาฮอด บ่ละตอดวางลา ปากั๋นนำมา มาตุบุปผาราชะ ดวงดอกข้าวตอกดอกไม้ และโภชนะอาหาร ถวายเป๋นวรามิตรปู๋จา และเมื่อไหว้เนื้อขันธ์พระ เขื่อนสามขันธ์ห้า คือว่า พุทธา ธัมมา สังฆา มาตาปิตรา คุณูปการะ ยอมือสาก้มเกล้าตั้งผาสาท เล่าดาฟังธรรมเตสนังดวงผาเสริฐ ย้อนบังเกิดศรัทธา แถมพญาตั๋วเก่าหื้อมากเต้า ปันปุญกุศลหนุนได้สร้าง บ่ห่างฮ้างหนีหาย จุมศรัทธาตังหลาย ตังใก้ตังจะ ตังไก๋ตึงญิงตึงจาย มวลหมู่อดใจ๋อยู่ฟังไป แป๋งใจ๋ใสจื้นจ้อยยินดี ตวยต๋ามถ้อยกำธรรมบัดนี้แด่เต๊อะ ภะคะวา อันว่าสารีสัพพัญญูพระพุทธเจ้า ต๋นเป๋นเก๊าศาสนา เตสนากล่าวจี๊แต่ก่อนกี้ หัวตี้โผดปัญจวัคคีย์ตังห้า ตี้ก๋างป่าดงตัน อิสิปตนะมฤคทายวัน วันนั้นเล่า ถลาบต่อเต้า 45 วาสา ก๋านฝนสอนคนนานาน้อยใหญ่ พับเสียงไขว้โคงจุม คัวไขว้จุมปู ย้อนหมู่ตูใฝ่ฮอย บ่หื้อตกต่ำก้อยเครื่องขี กำสอนมีหลายหลาก 84,000 ธรรมขันธ์เป๋นทลา ย่อลงมาแต๊ไส้ ยักนับนะ จักนับได้ มีสามลำดับ แต่เก๊าสะสัพพัสสะ อะกะระณัง ก็กระตำบาปเศร้ามัวดำ อันเป๋นกำจะถ้อย กุศลสูปสัมปทา ควรใฝ่ฮอยตังบุญ สจิตตปริโยทปะนัง มีใจ๋หนุนผ่องแผ้ว หื้อตานแล้วอนุโมทนายินดี เอตังพุทธานะสาสนัง กำสอนนี้มีใสจะเปรียบไว้อุปไมยดังโคมไฟแจ้งส่อง จี้บอกจ้องนำตาง หื้อข้ามขุมขวางใหญ่น้อย ฮู้ตังถ้อยสามานย์ตังบาปหาญหลายแหล่ ฮู้เว้นแว่ไกลหนีส่วนตางดีนั้นไส้ หื้อเตียวไต่ตวยต๋ามเป๋นกองงามหลายหลาก ได้เว้นจากตางดำ อันว่าก๋านฟังธรรมนั้นโสดยังประโยชน์หันใส บาลีไขแต่เก๊าอันตังไว้เล่านำมา ว่าสัตถุโนสัตธัมมัง สุตวา ดังนี้ไขกล่าวจี้ขีดยา ว่าคนนานาน้อยใหญ่มีใจ๋ใฝ่ฟังธรรม ย่อมจักนำหื้อได้ อานิสงส์ใหญ่เจียงคานห้าประก๋านล้ำเลิศมาบังเกิดในใจ๋ คือฟังพระไขบอกกล่าวได้ฮู้ข่าวกองดี ได้เว้นหนีตางบาปอันกระหยาบสามัญ บ่หื้อตกผานต่ำก้อยไปตางถ้อยอบาย กุศลหมายมากกว้าง ได้ก่อสร้างตางบุญอันจักหนุนส่งยุหื้อได้อยู่ติ๊กหาฟังขีญาโอวาทเป๋นบทบาท กำสอนนิยายสอน นิยายสอนปี้เปือก ฟังแล้วเลือกเอาในบทบาทใดไปแจ้งมาฟังแทงหลายตี้ ได้ฮู้ดีถ้วนถี่หันแม่นตี้กองธรรมกองได้คำขุ่นคอง บ่แจ้งส่องสังกา ดอกไก่กล้ากล้าคล้อย ใจ๋จื้นจ้อยยินดี สลับมีผ่องแผ้ว ปาก้าแก้วอบาย ศรัทธาหลายน้อยใหญ่ จุ่งจ๋ำไว้เป๋นถลาและนา อันว่าก๋านได้ฟังธรรม นี้โสดยังประโยชน์เหลือหลาย แม้นคนญิงจายน้อยใหญ่ บ่มีใจ๋ฝักใฝ่ใค่พราก คือป๊นจากสงสาร จักหื้อตานข้าวน้ำวัตถุพร่ำปัจจัย หื้อตานไปบ่ขาด กันบ่ได้โอกาส ฟังน้ำฟังธรรม อันเป๋นกำกล่าวจี้ว่ากองอันนี้เป๋นบุญ กองนี้เป๋นคุณประโยชน์ กองนี้เป๋นโต้ษบาปหาน แม้นจักหื้อตานจะใจ๊ บ่ขาดได้หลายปี๋ บ่ยินดีใฝ่ฮอย ยังของใหญ่น้อยตวยไป อานิสงส์ได้บ่เกิด ผละผาเสริฐบ่มีมา กันใจ๋เร้าร้าจมจื้น ปีติตื่นเจยบาน แม้นจักหื้อตานน้อยน้อย ใจ๋จื้นจ้อยยินดี อานิสงส์มีหลายแล บุญย่อมเกิดแก่ตั๋วต๋น เป๋นสิริมงคลผาเสริฐ ปาหื้อเกิดสลีติกา ก๋านฟังธรรมเตสนานี้ไส้ จักปาหื้อได้ป๊นจากตางตุ๊กข์ยากสงสาร ดั่งบรรหารแต่เก๊าพระพุทธเจ้า หากเตสนาว่า กาเลนะธัมมัสสะวะนัง เอตะมังคะละมุตตะมัง ดังนี้ไขว่าจีกำหมายว่าคนญิงจายน้อยใหญ่ มีใจ๋ใฝ่ฟังธรรม ต๋ามกาละนำมาฮอด บ่ละตอดก๋างหน เป๋นสิริมงคลล้ำล้น ปารอดป๊นมารภัย แม้นต๋ายไปภาคหน้า บ่ต่ำจ๊ามองผาน บุญบันดาลส่งยู้ได้ไปสู่โคงสวรรค์และนา ตัสมาสาธะโว เหตุนั้นเฮา คนหนุ่มเฒ่าญิงจาย มีใจ๋หมายใฝ่ฮอย บ่ได้ยินถ้อยกำสอน ธรรมประวรหลายหลาก อันพระเจ้าหากเตสนา แม้นจักตันนำนาติดต่อ บ่อาจถูกข้อกองดี ย้อนผิดคู่ถูกมีใฝ่ฮู้ เขาเต้าคะนิงอยู่ต๋นเดียว จักจะเหลียวนั้นไส้ อุปมาได้หันหน เปียบดังคนต๋าบอด ใฝ่ฮู้ฮอดหันใน อุปไมยแถมนึ่งเล่า ดังตั๋วเฮานี้เล่า อาจิณจักฮักษาศีลนี้ไส้ ควรจักฮักษากายวาจาไว้สันใด ภาวนาในติดต่อ ควรมีอารมณ์ก่อได้จา ก๋านตานแถมนาป่องแผ้ว หื้อตานแล้วเครื่องขี ตานแล้วก็ยินดีนั้นโสด มีประโยชน์เป๋นกุณ หื้อหายสูญกว่าจอย ควรใฝ่ฮอยพิจารณา หื้อตำหื้อนำนาถูกต้อง ได้แม่นกองจองดี ได้แม่นจ้องกองดี อันว่ากำสอนนี้มีเล่า ต๋นปิ่นเกล้าศรัทธา แสวงหาเสาะไส้ จวบปบใส่นำมาโผด ศรัทธาโลกลา อานับอ่านกว่าปันปี๋ จ๋ำเริญดีติดต่อ บ่ขาดข้อสูญหาย ย้อนศรัทธาหลายหนุ่มเฒ่า ตังสมณะเจ้าภิกขุเถร สามเณรน้อยใหญ่ เอาใจ๋ใฝ่ฮักษา สืบกั๋นมาแต่เก๊า ถลับต่อเต้าปัจจุบัน ได้ฟังกั๋นมวลหมู่ ได้พร่ำฮู้กองดี นั้นแหละนาศรัทธา อันว่าสลีสัพพัญญูพุทธเจ้า ต๋นเป๋นเก๊ายอดมุนี บำเพ็ญบารมีแต่ก่อน วิริยะบ่ผ่อนนานนำ ได้เตสนาธรรมผายโผด นำสัตว์ทั่วข้ามวัฏฏะ โอคะวัฏฏะสงสาร เถิงนิพพานเวียงแก้ว เป๋นตี้แล้วเครื่องกา วันละสามเวลาบ่ขาด เป๋นกิจจะพุทธอาฏกองดี ดังคาถา ดังคาถามีบอกเล่าว่า บุพพันเห บิณฑบาตัญจะ เมื่อเวลาเจ๊าบ่ขาด เดินสัญจรบิณฑบาตต๋ามกองทะลิปอง มักใฝ่โผดสัตว์น้อยใหญ่โลกา สายัณเห ธัมมเตสนัง เถิงเวลาบ่ายค่อน แดดหายฮ้อนหนาหนำ ก็เตสนาธรรมกล่าวถ้อย สอนคนใหญ่น้อยญิงจายสัตว์ต๋าหลายมวลหมู่ หื้อได้อยู่ตี้กา ปะโทเส ภิกขุ โอวาทัง รอดเมื่อใก้ค่ำใก้แจ้ง ต๋าวันต่ำลงแลง ก็สำแดงโอวาทเป๋นบทเป๋นบาทพระคาถา สอนอรหันตา อรหันตี หนุ่มเฒ่าภิกขุเจ้าตังหลาย อัตถะระเต เตวะปัญหัง กันเตี้ยงคืนมาจุยอดลอดเถิงพระต๋นยอดซอยปุทธา ก็แก้ปัญหามากเต้าอันเตวดาเจ้ามาถาม ปัจจุเสวะ คะเต กาเล พะพา พะเพ วิโรกะนัง กันว่าฮอดเถิงยามเมื่อเจ๊าไปแจ้งเตื้อ เล่าก็บ่หันใน พระก็มีใจ๋ใฝ่ฮอยโผดสัตว์น้อยในใหญ่ในวัฏสงสาร ก็แผ่มัคคญาณไปไขว้ตังตี้ไก๋และไก๋ ผ่ออุปนิสัย หื้อฮู้ยังสัตว์ค้างอยู่โลกา แม้นมีเมตตายิ่งยอด ผู้ใค่ผู้ใดควรโผดต๋ามก้อง ก็ทะริปองกล่าวจี้ หื้อฮู้ตี้ต๋ามราย คือคนญิงจายหนุ่มเฒ่าจาติก่อนเก่าปางหลัง อตีตังแต๊ไท้ บ่มาดไม้มัวดำ กระทำกากรรมหยาบจ๊า เว้นบาปกราจุประก๋าน หื้อได้ตานบ่ขาด มีศีลใสสะอาดกับต๋น สร้างกุศลมากกว้าง ได้ก่อสร้างตางดี บุญเขามีจาติก่อน พระบ่ห่อนวางลา รีบไกลกา ไปสู่ยังตี้อยู่เล็งหัน แล้วสอนปันกั๋น แล้วสอนปันบอกกล่าว หื้อฮู้ข่าวกองธรรม หลีกหนีกรรมหยาบจ๊า อันเป๋นบาปนานา ได้หายเครื่องกาโศกไหม้ปา หื้อได้เจยบานและนามนุสสา อันว่าคนนานาใหญ่น้อย กันว่าได้ฟังธรรม หลิ่งน้อมนำจ๋ำจื้อ บ่ได้หื้อสูญหาย ปฏิบัติต๋ามหมายบ่ขาด บ่ประมาทลาสา ย่อมจักปา ป๊นจากตางตุ๊กข์ยากเคืองขี ดั่งบาลีแต่เก๊า อันตั้งใจ๋ไว้เล่านำมา สัตถุโน สัทธัมมัง สุตวา สัพพัสสะมิง จินะสาสะเน กัปปานิ สัตตา สหัสสานิ ทุกขติง โส นะ กัจฉันติ ดั่งนี้ คนผู้ใดใหญ่น้อย ได้ฟังถ้อยกำธรรมแห่งองค์คำพุทธเจ้า ผู้นั้นเล่าประเสริฐ บ่ได้ไปบังเกิดในอเวจี จักนับนี้มีอ่านร้อยเจ็ดไขว้ เป๋นทันลาแม้นอยู่โลกา ลุ่มฟ้ามีพญากานำ ฮู้กองธรรมหลายแหล่ ฮู้เว้นแว่ตางผ่าน มีใจ๋บ้านก่อสร้าง แต่ต้าตางตางดี กันต๋ายหนีกาดก้อย บุญจ้องฮอยปาไป เกิดอยู่ในจั๊นฟ้า โขงเขตลาแดนสวงสวรรค์นั้นแหละนา ตัสมา เหตุนั้นไส้คนน้อยใหญ่ ญิงจายควรมีใจ๋ผายแผ่กว้าง หมั่นก่อสร้างตางบุญ ฟังธรรมหนุนต่อแตง บ่เป๋นเก๊าแห่งกองดี ผละมีนั้นโสดยังประโยชน์นานาม อันว่าก๋านฟังธรรมวิเศษ ก็อาศัยผู้เตสน์สำแดงมา มีแต่ผู้เตสนา นั้นเล่าบ่มีคนหนุ่มเฒ่าญิงจาย มานั่งยายเป๋นหมู่ฟังธรรมอยู่นำนา ก็จักเตสนาบทใดจะเปียบไว้เป๋นหมาย ก็ดังก้องกองหลายพับแผ่ บ่มีคนแห่และคนตี๋ มีเกวียนดี บ่มีล้อเตี้ยงขาด หอคอหันใส ประโยชน์ใดนั้นไส้บ่เกิดใดมีนำ ฟังเฮาฟังธรรมนั้นโสดจักหื้อเกิด ประโยชน์หันหนก็ปอก็หื้อ เมื่อคนน้อยใหญ่นำไปใจ๊ปฏิบัติเป๋นกิจวัตรต๋ามลาย สัตถาสัพพัญญู อันว่าพระพุทธเจ้าเมื่อถาลัดพญาแลกเก๊า หัวตี้เอากำสอนนี้ใส่สอนโลกไกลสงสาร มีประมาณหลายแหล่ ยากนักแก่นานำ ย้อนกำสอนธรรมถี่ถ้อยสุขบ่น้อยกะนะนา อันเต๊าบุญนามหาพรหม อยู่สุดกรมลวงกรม อยู่สุดลวงกรมบนฟ้า ตังนางละตังนางหน่อลาเตวดา ก็ยังอังคาสราธนาไปสู่ยังตี้อยู่เมืองบนนา ขอนิมนต์บอกกล่าวหื้อฮู้ข่าว กองธรรมพระองค์คำตี้ไวคะนิงได้พิจารณาว่า จุมสัตตาหลายหลากมีผญา หากบ่เสมอกั๋น พ่องผญาตันปึกบอด พ่องแจ้งจอดสับเสียว จ๋ากำเดียวขวาดฮู้คะนิงอยู่ไปมา พิจารณากึ๊ดได้เถิงบัวนั้นไส้สี่เหล่า ควังดั่งคนหนุ่มเฒ่าญิงจาย มีลามลายเหลือแหล่ อยู่จุแง่สถาน เปรียบบัวบานดั่งดวงดอก พงป๊นออกเหนือน้ำ ถูกแดดพร่ำหันใส รีบบานใสบอดจ้า ดั่งเจ้าโลกลาญิงจาย มีผญาผายบ่ผ่อน ย้อนจาติก่อนเดิมมาบ่ละสา ผมาทมีศีลใสสะอาด กับตั๋วบ่มัวเมา ถ่อยไร้บ่มาดไม้ มัวดำหลีกเว้นกำจุเจื้อ ใจ๋ใฝ่เอื้อกุศล เกิดเป๋นคนจาตินี้ บุญก่อนกี้ปางหลัง มาปะปังจ้วยก้ำ หื้อได้สุขพร่ำคืนวัน ผญาตันดันสอด ฮู้กึ๊ดฮอดตังธรรมมาว่า บุญนำมาเกิดบ่ไหม้เดือด เป๋นดีคะนิงมีกึ๊ดกวาด บ่ประมาทลาสา ดีหวังลาละป่อย ยังกำถ่อยจุประก๋าน ได้เจยบานค่ำเจ๊า ทราบต่อเต้ามรณา ศรัทธาสาธุชนท่านผู้ฟังตังหลาย ได้ยินได้ฟังน้ำธรรมกำสอน อันพระพุทธเจ้าต๋นตรัสลงญาณ ก็เอาบัวบานตังสี่มาเป๋นตี้กฎหมาย สอนสัตว์ตังหลายโลกใต้ แยะแยะแยะแยกไว้ใผมัน พ่องผญาตันไว้วาด พ่องปึกขนาดนำหนา ดั่งบัวนั้นนาสี่เหล่า อันบอกเล่าเป๋นหมาย ศรัทธาหลายมวลหมู่ได้พร่ำฮู้หันใส บัวเหล่าใดนั้นไส้จักเอามาใจ๊กับตั๋ว อย่าเมามัวใบบอดคะนึงฮอด เป๋นหมายอย่าหื้อสัตว์หลายต่ำเต่า อย่าหื้อสัตว์หลายเต่าน้ำปูป๋าพร่ำได้กิ๋น รีบอาจิณก่อสร้างแต่ต้าตั้งตังดี บ่หนีเสียตี้เกิด ได้เป๋นคนผาเสริฐจาตินี้และนา ตัสมาเหตุนั้นไส้คนน้อยใหญ่ ญิงจายจุ่งได้ตั้งใจ๋หมายฟัง ถี่ยังกำกล่าวจี้สอน อย่าหาวหอ อย่าหาวนอนเดิ็กเต๊า ต่อหน้าพระเจ้าองค์คำ ก๋านฟังธรรมนั้นไส้ อตีตาแต่ไท้เมินปี๋ ยังเกยมีบ่ขาด ดูประหลาดนำหนา ดั่งพระพุทธาเป๋นเจ้าตาเตสนา เล่าสอนปั๋นคนฟังธรรมเป๋นหมู่ ตี้แก้วกู่วิหาร มีคนนึ่งสันดานใบบอด กั๋นเถิงต๋า กั๋นเถิงยามลอดฟังธรรมก็นานำหลับไหล คนนึ่งมือไวบ่จ๊า ขุดขี้ดินเป๋นหมาย แหมนึ่งคนผันผายจะใจ๊ สวายกิ่งไม้สาขา คนนึ่งหน้าแหงนผ่อฟ้า ดวงดาว คนนึ่งจ๋า จะใจ๊ใจ๋จ๊าหนานำ ตั้งใจ๋ฟังธรรมติดต่อ ก็หื้อเกิดข้อบทใด อดฟังไปแต่เก๊า ทราบเต้าเต้าสุดปาย ขวาดฮู้หลายเหลือแหล่ มีใจ๋แผ่ยินดีแลนา ศรัทธาสาธุชนท่านผู้ฟังตังหลาย ได้ยินได้ฟังน้ำธรรมกำสอน นั้นเป๋นธรรมเตสนาเรื่องบัวสี่เหล่า หื้อได้จ๋ำหมายแล้ว อย่าได้แคล้วหายหน เป๋นดังหมู่คนนั้นไส้ นิสัยได้ มีนิสัยได้เหมือนงู เอาวอกจูเป๋นเก๊า ไส้เดือนแถมเล่าเป๋นหมาย ตั้งหมอตวยแถมโสด จักเป๋นโต้ษหันใส นับไปนับฟังใบบ่ฮู้ ตังฟังตวยเจ้าหมู่ใดได้แล้ว แถมคนนึ่งหมายบ่ขาด ตังหูถาผาสาทฟังดี อานิสังสผลมีผาเสริฐมาบังเกิดในใจ๋ ยามต๋ายไป ม้อยม้างจากโลกกว้างโลกีสัสดี สติมีขวาดฮู้บ่หลงอยู่ตังดำ บุญน้อมนำไปฮอดเวียงแก้วยอด เนรปานก็มีโดยประก๋านดังเตสนามานี้แลนา นิฏฐิตัง กิริยาสังวรรณนา วิเศษจาห้องเหตุธรรมเตสนา เรื่องธรรมสวนคาถาดอกบัวสี่เหล่า ตี้ได้เตสน์ได้เตสนามา ก็บังคมสมเร็จเสด็จเสียเต้าอี้ก่อนแล ท่านสาธุชนท่านผู้ฟังตังหลาย น้ำธรรมกำสอนจากรายการเสียงธรรมก่อนหลับต๋า อาตมาภาพพระมหาประสิทธิ์ ธรรมาภินันโท ได้สาธกยกเอาน้ำธรรมกำสอนส่วนนี้ มาอู้มาจ๋า มาอธิบายหื้อญาติโยมสาธุชนได้ยินได้ฟัง บัวสี่เหล่าก็อย่างตี้เฮาทราบ เฮาฮู้ เฮาได้ยินกั๋นเป๋นส่วนใหญ่ บ่เต้าแต่นั้น เปิ้นยังสาธกยกเอาเรื่องก๋านฟังธรรม คนตี้นึ่ง คนตี้สอง คนตี้สาม คนตี้สี่ คนตี้นึ่ง เวลาฟังธรรมก็ใค่หลับ 500 จาติก็เป๋นงู นะ ถัดต่อมา คนตี้นึ่งฟังหลับก็เป๋นงู คนตี้สองมือไวบ่จ๊า ก็คือหมายความว่าเกิดเป๋นวอก คนตี้เกิดขุดขี้ดินก็เป๋นขี้เดือน คนขี้เดียนเนาะ ขี้เดือน แถมคนนึ่งผะผายจะใจ๊สวายกิ่งไม้ก็เป๋นวอกเนาะ คนนึ่งหน้าแหงนผ่อหั้นผ่อนี่ ก็หมายความว่าเป๋นหมอตวาย เป๋นหมอดูโชคชะตาราศี แถมคนนึ่งก็ตั้งใจ๋ฟังเนาะ อันนี้ก็ถือว่าเป๋นก๋านฟังน้ำฟังธรรม บ่ว่าฟังบ้านฟังวัด ฟังตี้ตังสถานีวิทยุก็แล้วแต่ อันนี้เปิ้นก็อุปมาเปรียบเทียบไว้หื้อญาติโยมสาธุชนได้ยินได้ฟังเป๋นลำดับไป รายก๋านเสียงธรรมก่อนหลับต๋า ประจ๋ำคืนวันพฤหัสบดี รอบแรกฟังตั้งแต่ 6 โมงเถิง 6 โมงป๋าย เป๋นสวดธรรมฐานฉบับวัดจ๊างก๊ำ ก็ได้สวดหื้อญาติโยมฟังแล้ว ญาติโยมก็สามารถฟังได้ในเฟซบุ๊กไลฟ์สด วิทยุออนไลน์ของวัดจ๊างก๊ำ ในส่วนแห่งเปรียญเอกวัดราษฎร์ ญาติโยมก็ฟังไปเน่อ ทุกวัน 6 โมงเมื่อแลงเถิง 6 โมง 5 นาทีเถิง 6 โมง 55 รายก๋านของวัดฝายหินนี่ทุ่ม 20 เถิง 2 ทุ่มนะ วันอังคารนี่ยาวหน้อย ส่วนวันพูกเมื่อเจ๊า ญาติโยมก็สามารถติดต๋ามเปิดฟังได้ 104.50 หมายความว่าเป๋นรายก๋านตี 5 เถิง 6 โมง อันนี้เป๋นรายก๋านตี้ฮับเมตต๋าจากต้านพระครูสมุห์ วิสุวัฒน์ วันนี้เป๋นวันศีล เป๋นวันพระ ญาติโยมส่วนมากก็ไปวัดไปวา อำเภอป่าซางก็มีงานสรงน้ำพระบรมสารีริกธาตุ รอยพระพุทธบาทวัดจ๊างก๊ำก็เป๋นตี้เสร็จสรรพไปเรียบร้อย บ่มีอะหยังมากมาย ทำพิธีสงฆ์ สวดมนต์ไหว้พระ สมาทานศีลห้า ใส่บาตรหยาดน้ำต๋ามประเพณี มีพระเจ้าพระสงฆ์ทรงสมณศักดิ์ ตั้งสมณศักดิ์พัดยศประมาณ 30 กว่ารูป พระก็ได้ผ่านไปเป๋นตี้เรียบร้อย อาตมาภาพในนามพระเจ้าพระสงฆ์ในต๋ำบลนี้ก็บ่ได้ไปร่วม เพราะว่าญาติโยมส่วนมากก็จะผลัดเปลี่ยนหมุนเวียนกั๋นไปต๋ามกฎต๋ามกติกา ค่ำคืนวันนี้ก็คงจะบ่ได้เปิดสาย กึ๊ดจะได้ใค่จะเถิง ใค่อู้ใค่จาก็โทรศัพท์เมื่อจบรายก๋านไปแล้ว วันนี้ได้เตสน์ได้เตสนาธรรม อาบน้ำฟังธรรม เปิ้นว่าทำบุญหยาดน้ำ กิ๋นตานหลวงหลาย จักได้สบายเกิดสุขภายหน้า ข้าวตอกบานกิ๋นตานเถิง ดอกไม้บานกิ๋นตานม่วน ฟังน้ำฟังธรรมเรียบร้อยแล้วก็ตั้งอกตั้งใจ๋ จะได้ปั๋นปอนปั๋นเสียปั๋นปอน อนุโมทนาหื้อต้านญาติโยม อาจจะมีวันคล้ายวันเกิดวันนี้ วันสำคัญตี้มีจิตใจ๋ผายแผ่ เอาอานิสังสผลผลแห่งก๋านฟังน้ำฟังธรรม ตางวิทยุคลื่น 104 เถิงป้อเถิงแม่เถิงปี้เถิงน้อง เจ็ดเจ้นตระกูลเป๋นเก๊า เก้าเจ้นตระกูลเป๋นแดน แสนเจ้นตระกูลเป๋นขนาด ต้านเจ้าเหล่านั้น เขาเจ้าเหล่านั้นได้ล้มหายต๋ายจาก หนีบ่สั่งนั่งบ่ลา ดวงจิตวิญญาณไปสลำก๋ำกา อยู่ใก้อยู่ไก๋ตั้งใจ๋หยาดน้ำเน่อ ยะถาวาริวหาปูราปริปูเรนติสาคะลัง เอวะเมวะอิโตทินนังเปตานังอุปะกัปปะติ อิจฉิตัง